ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระทำบำเพ็ญมาในอดีตและก่ำลังจะทำเวลานี้ เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบ้านเฮาเมืองเฮา มีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนา และเจิญจวนมาปกปักฮักษา ท่านสาธุชน พระสงฆ์พระเจ้าครูบาอาจ๋ารย์ ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ผู้ฮับฟังรายก๋านหื้อมีความสุขก๋ายสุขใจ๋ หิมาก๊าขึ้น ไปตางใดก็ปะใส่โจคใส่ลาภ อายุมั่นขวัญยืนเหมือนกั๋นทุกคนทุกคน นานแสนนานได้เทอญ ก่อนตี้จะได้ดำเนินรายก๋านนี้ต๋ามปกติก็ขอเจิญจวนมวลท่านสาธุชนตังหลายได้ไหว้พระพร้อมกั๋น เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว กับธุรกิจหน้าตี้ก๋านงาน เดินต้าเดินตาง ขับรถขับลาต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อแม่ปี้น้อง ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ลูกเต้าหลานเหลน มาแล้ว อะหยังมา เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้มีสิริมงคล กับหอกับเฮือน กับบ้านกับจอง กับตี้อยู่ตี้นอน ในรถในลา เสียงนี้ดังไปเถิงไหน ความสงบ ความราบคาบ จะอยู่ตี้หั้น เพราะฉะนั้นขอเจิญต้านตังหลาย ตั้งอกตั้งใจ๋ฟังต่อไป ฟังตวย นำไปกึ๊ดตวย บางรายเปิ้นก็เจตนาดี โทรศัพท์มาหาตุ๊ลุงว่า ตุ๊ลุง ฟังตุ๊ลุงตึงวันเน่อ ฟังแล้วได้เปลี่ยนแปลงวิถีจีวิตของตั๋วจาใดพ่อง ก็ขอหื้อพยายามเปลี่ยนแปลงจีวิตอันเลวอันร้าย อันบ่ดีบ่ดัก โบราณเปิ้นว่า ปี้ฮู้สอง น้องฮู้นึ่ง ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว บ่ได้มีเจตนาว่าจะมาสอนคนนั้นคนนี้ ว่าหื้อคนนั้นคนนี้ ว่าไปต๋ามน้ำต๋ามธรรม เปื้อหื้อสังคมเฮา ชุมชนเฮาได้เข้มแข็งขึ้น มีความหมั่นความขยันเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋นขึ้น วันนี้ตุ๊ลุงจะได้นำเอากำตี้เปิ้นว่า ขี้เมี่ยงเกิดกับเหล็ก มาเสนอหื้อปี้น้องตังหลายฟัง หมายความว่าจาใดขี้เมี่ยงเกิดกับเหล็ก ก็คงจะฮู้กั๋นทั่วๆ ไป คนไทยว่าสนิม คนเมืองเฮาว่าขี้เมี่ยง ขี้เมี่ยงกับเหล็กนี่มันเกิดกับกั๋น มันเป๋นธรรมชาติ เป๋นธรรมดา บ่ว่าเหล็กนั้นจะดีกาบ่ดีกาจาใด มันจะเกิดกับไม้ก็บ่เกิด กับดินก็บ่เกิด กับหินกับทรายก็บ่เกิด มันจะเกิดกับเหล็ก เฮาฟังง่าย ถ้าเฮาจะมาบรรยายนี้ ก็เป๋นเรื่องตี้ยาก เป๋นเรื่องตี้ยากสักหน่อยนึ่ง ตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย นำเอามาบรรยายหื้อต้านตังหลายฟัง ของหมู่นี้มันเกิดกับกั๋น ขี้เมี่ยงกับเหล็กมันเกิดกับกั๋น ถ้าบ่มีเหล็กก็บ่มีขี้เมี่ยง ถ้าบ่มีขี้เมี่ยงก็บ่มีเหล็ก มันข้องกับกั๋น เปิ้นอุปมาเปรียบเทียบกับคนเฮานี้ เมื่อเฮาจ๋มหัวจ๋มท้ายอยู่กับกั๋นแล้ว มันมีความจ๋ำเป๋นเป๋นอย่างยิ่งตี้เฮาจะต้องอยู่ตวยกั๋นตลอดไป บ่ใจ้ว่าจะหื้อหมดซ้อยร้อย เหมือนอ้อยก๋างก่อ หมดแต๊นอเหมือนต่อไฟไหม้ บ่ใจ้อย่างอั้น กาเมื่อมันจ๋มหัวจ๋มต๊ายอยู่กับกั๋นแล้ว ลูกเฮาเกิดกับเฮา แล้วผัวกาเมียกา เฮาไปใค่ได้เปิ้น เมื่อได้กั๋นมาแล้ว มันจะหื้อมีความเจริญรุ่งเรืองเหมือนกับเปิ้นกับต้าน ต้องมีก๋านปฏิบัติธรรม วิธีปฏิบัติธรรมนั้นง่าย บ่ใจ้ยากเต้าใด คือได้ยินพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ ต้านมหา ต้านพระครู ต้านเจ้าคุณเตสน์กั๋นตี้ไหน เฮาฟังกั๋นตี้หั้นแล้วนำมาใจ๊ แล้วปรับปรุงวิถีจีวิตตั๋วเอง มันก็จะดีขึ้น ถ้าบ่ดีขึ้น ฝ่ายใดฝ่ายนึ่ง เฮาจะไปเดือดไปร้อนก็บ่ได้ ไปเปิดเสื้อหื้อเปิ้นหันหลัง มันขี้เมี่ยงกับเหล็กมันเกิดกับกั๋นแล้ว จ๋ำเป๋นได้ผ่อได้กอยเลี้ยงได้ดูมัน จะไปกึ๊ดนอกฮีตนอกฮอย นอกศีลนอกธรรม อันใดถ้ามันนอกธรรมชาติ นอกธรรมะไปแล้ว มันจะเดือดร้อนเมื่อลุน บ่ใจ้เดือดร้อนกับตั๋วเอง คนอื่นก็พลอยเดือดร้อนไปด้วย อันนี้โบราณเปิ้นว่า ขี้เมี่ยงเกิดกับเหล็ก มันจ๋ำเป๋นจะต้องผ่อกอยดูแลกั๋น ในพระพุทธศาสนาของเฮาก็มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา สามสี่คนเต้าอั้นน่ะ ตี้จะได้ผ่อกอยดูแลกั๋น ขี้เมี่ยงกับเหล็กมันเกิดกับกั๋นแล้ว ตุ๊เจ้าก็ต้องอดสาหะ วิริยะพยายามสั่งสอนศรัทธานาบุญตังหลาย แนะกิ๋นนำตาน เพราะศรัทธาบ่มีโอกาสได้ศึกษาเล่าเรียนพระธรรมวินัยนักหนาปาป้านเหมือนตุ๊เจ้า ศรัทธาก็ต้องดูแลอุปัฏฐากซึ่งกั๋นและกั๋น เพราะมันเกิดมากับกั๋นเป๋นของธรรมดา ผิดน้อยถูกน้อยก็มีวิธีเดียว คือตานเหีย เรียกว่าอภัยตาน จะไป ตื๋อใผดี จะไปตื๋อใผจ๊า จ้างเป๋นบาปก้าเมามัว อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น เฮาจะไปกึ๊ดว่าเฮาหลวกเหลือเปิ้น ฉลาดเหลือเปิ้น กึ๊ดอย่างอี้ก็บ่ถูก โบราณเปิ้นว่า หลวกคนเดียวบ่เต้าง่าวตึงหมู่ เมื่อมันขี้เมี่ยงกับเหล็กมันเกิดกับกั๋น ก็ต้องตี๋ลูบตี๋ตาอยู่กับกั๋นไปกุ้มปี๋กุ้มเดือนกุ้มวัน ขอจะพยายามไปเซาะหาก๋านหางาน หาความผิด หาความเดือดร้อนเข้ามาสู่หมู่บ้าน ในหอในเฮือนเฮาก็แล้วกั๋น บางรายนี่เปิ้นบ่ได้สนใจ๋ในธรรมะธัมโม ผิดกั๋นตึงวัน กิ๋นเหล้าเมายามาหาเรื่องกับลูกกับเมีย ขอหื้อพยายามหลีกเลี่ยง พรรษานี้ ย้างอันใดได้ตี้มันบ่มีสาระมีประโยชน์ก็พยายามย้างเหีย เป๋นต้นเหล้ายาป๋าปิ้งนี่กา ลองกอยมันสัก 3 เดือนลอ มันจะลงดำลงแดงต๋ายก็ป่อยมันต๋าย มันเข้ามันก็ดีขึ้นมา เมื่อย้าง 3 เดือนได้ก็ย้างต่อๆ ไป ผลประโยชน์มันเกิดขึ้นนะ นึ่ง บ่ผิดบ่เถียงกั๋น สอง สตางค์ก็จะได้เก็บหอมรอมริบไว้ สาม พยาธิพยำก็จะบ่เกิดขึ้น จะดีขึ้น ระยะ 3 เดือน ขอเจิญจวนปี้น้องตังหลายปฏิบัติธรรม วันนี้ตุ๊ลุงจะได้นำเอาจริยธรรมสำหรับคนเฮาตี้อยู่ฮ่วมกั๋น ป้อเฮือนอยู่กับแม่เฮือน แม่เฮือนอยู่กับป้อหอป้อเฮือน อยู่กับลูกกับเต้า อยู่กับเปื้อนปี้น้องเปื้อนบ้านใก้เฮือนเคียงซึ่งกั๋นและกั๋น เฮาจะได้จ้วยเหลือซึ่งกั๋นและกั๋น เปิ้นมีธรรมะประจ๋ำตั๋วอยู่ ได้นำมาเสนอแล้ว เป๋นต้นว่า สังคหวัตถุสี่ ทาน ปิยวาจา อัตถจริยา สมานัตตตา สอง พรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา ได้นำเสนอไปแล้ว เมื่อตะวานี้นำเสนอแถมว่า ทันตา แปลว่าฮู้จักปรับปรุงตั๋วเข้ากับจาวบ้าน พยายามปรับปรุงตั๋วเก่าเข้ากับจาวบ้าน อย่าไปหื้อจาวบ้านปรับปรุงเข้าตั๋วเก่า มันผิดธรรมเนียม ทุกอย่างในโลกนี้ ถ้ามันบ่ปรับปรุงเข้าหากั๋น มันบ่เกิดมรรคเกิดผลหยังเกิดขึ้น ดอกของไม้ต่างๆ มีเกสรตั๋วปู๊ตั๋วแม่ มันผสมกั๋นจึงมีเกิดเป๋นหน่วยลำไย หน่วยบ่าม่วง หน่วยบ่าตืน ดอกบ่าหนูนผสมกับบ่าหนูนก็เป๋นบ่าหนูนกั๋น ถ้าบ่มีก๋านผสมพันธุ์กั๋น มันก็บ่เกิดคุณงามความดีหยังเกิดขึ้น เพราะตั๋วเองต้องไปคลุกคลีกับจาวบ้านกับจองกับปี้น้อง เปิ้นมีก๋านมีงานจ้วยเหลือกั๋น เอื้อเฟื้อเผื่อแผ่กั๋น บ่มีก็หา บ่มาก็เซาะ เถิงตั๋วมีก็จะได้มีคนมาจ้วยมาเหลือกั๋น เอาตั๋วเองเฮาว่า จะไปก๋ายไปก๋ายมา บ่อ่อนหาใผ มันจั้งลำบากเมื่อลูนปูนป๋าย ตุ๊ลุงลองสังเกตผ่อ ต้นต๋าลตี้วัด ตี้ในโฮงเฮียน ใก้กับวัดตุ๊ลุงนั้นมีสองต้น เป๋นต๋าลแม่ตึงสองต้น เวลามันมีปี๋ออกมา หน่วยออกมา หล่นหมด บ่ได้ไว้เจื๊อไว้จ้าดสักหน่วย เพราะมันเป๋นต๋าลแม่ตึงสอง ถ้ามีต๋าลปู๊เหีย ตี้มันเป๋นดอกออกมายาวๆ นั้นเหียสักต้นนึ่ง หน่วยต๋าลนั้นก็จะติด เพราะมีเกสรตั๋วปู๊ มีก้าตั๋วแม่มันบ่ติด หน่วยก็หล่น หน่วยก็หล่นหมด อุปมาฉันใด คนเฮาอยู่ฮ่วมกั๋น ก็จะต้องมีก๋านติดต่อกั๋น สัมพันธ์กั๋น เปิ้นไปวัดไปวาก็ไปตวยเปิ้น ไปปะไปปบกั๋นในวัดในวา ได้อู้ได้จ๋ากั๋น มีก๋านมีงานก็จะได้จ้วยเหลือกั๋น มีความสามัคคะสามัคคีพร้อมเพรียงเอียงหน้ากั๋น ตี้ใดคนเฮาไหลหากั๋นนี้ ตี้นั้นจะมีความสุข อย่างตี้เปิ้นประกวดขบวนครัวตานกับประกวดบอกไฟพระนอนเมื่อตะวาวันซืนนี้ บ้านบางบ้านนี่มีศรัทธานักเป๋น 100 200 400 500 ประกวดบ่ได้รางวัล เพราะคนไปบ่หลาย เพราะคนเฮาอยู่บ่ไหลตั๋วเข้าหาเปิ้น เอาเป๋นเรื่องของคนอื่นไปเหีย บ่พร้อมเพรียงเอียงหน้ากั๋น บ้านบางบ้านนี้บ่ใจ้นักใจ้หนาเต้าใด แต่มีความสามัคคีพร้อมเพรียงเอียงหน้ากั๋น บ้านนั้นก็ได้รางวัล มีความกึ๊ดความหันอะหยังเอามาจ้วยกั๋น ต้องเอาตั๋วเฮาเนี่ยเข้าไปใก้กับจาวบ้านจาวจอง กับวัดกับวา ความเจริญในหูในต๋า ความสามัคคีย่อมเกิดขึ้น เมื่อความสามัคคีเกิดขึ้น ความสุขบานหวานใจ๋ก็เกิดขึ้น สมกับพุทธภาษิตตี้เปิ้นว่าไว้ว่า สุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่ทำหื้อเกิดสุข ในก๋างวัสสาหน้านี้ ตุ๊ลุงจึงใค่ขอเจิญจวนคนเฒ่าคนแก่เฮา ตี้มีแข้งดี ขาดี หูดี ต๋าดีอยู่ วัดเฮาบ่ได้นอนกั๋นมาเจ้นหลายสิบปี๋มาแล้ว ปี๋นี้ลองจวนกั๋นเข้าวัดเข้าวา อาบน้ำฟังธรรมแล้วนอนวัดเหียคืน เอาศีลห้าก็ได้ ศีลแปดก็ได้ ไปนอนเปื้อหื้อขัดเกลากิเลส บางคนเปิ้นก็ฆ่าหมูจูง่าย วัดป่านอนก็ได้ นอนกับบ้านเปาะก็ได้ บ่เป๋นหยัง แต่ว่าเฮาเอาตั๋วไปคลุกคลีกับวัดกับวาเนี่ยมันดี แม่ญิงนอนก็ได้ ป้อจายนอนก็ได้ บ่สำคัญ เปื้อหื้อลูกหื้อหลานเขาได้ม่วนใจ๋ ดีใจ๋ ลองถามลูกถามหลานกวยเต๊อะ ป้ออุ๊ยไปนอนวัดนี่ สูว่าจาใด โอ้ ดีใจ๋ แม่อุ๊ยไปนอนวัดก็ดีใจ๋ อยู่กับบ้านกับจองนี่ กุ้มกะจ่ม กุ้มกะแส้ม กุ้มกะเดือด ละอ่อนเขาจัง จังโดยตี้สร้างบาปหื้อละอ่อน เอาไปเก็บตั๋วอยู่ในวัด ในหลักของความสงบนี้มีอยู่ว่า นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบไม่มี กายวิเวกเป๋นเหตุหื้อเกิดจิตตวิเวก เมื่อจิตตวิเวกแล้วเป๋นเหตุหื้อเกิดอุปธิวิเวก หมายความว่าเฮาไปอยู่กับวัดกับวาวันค่ำ เฮาบ่ได้ยินอะหยัง บ่ได้หันอะหยัง กิเลสมันก็บ่เกิดขึ้น กิเลสมันเกิดขึ้นเพราะว่าต๋าไปหัน สมมุติว่าไก่มันสับกั๋นดีดกั๋น อย่างเงี้ย ไล่จาใดก็ดีดกั๋นอยู่ โซ่ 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 อย่างใดก็แห้ว ก็อดบ่ได้ละ เกิดกิเลสขึ้นมาแล้ว ก๋ำดุ้นหัวพ่อง ค้อนพ่อง ขว้างไก่ มันอดบ่ได้ละลูก เพราะว่าเฮาได้หันมัน ได้ยินมัน หมาใหญ่เต็กหมาน้อย เง็ง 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 ก็อดบ่ได้ละ ไล่จาใดก็บ่ออก ก็จ๋ำเป๋นต้องบุบ หมูออกคอกก็จ๋ำเป๋นได้หาวิธีกับมัน ถ้าเฮาไปนอนวัดนอนวาเหีย กายวิเวก บ่ได้หัน บ่ได้ยิน มันทำหื้อสงบ สิ่งตี้เฮาจะได้ก็คือความสุข สุขอื่นยิ่งกว่าความสงบบ่มี ใผมาแจ้งมาด่าเฮาก็บ่ได้ยิน เอาตั๋วไปสงบอยู่ตี้วัด เมื่อกายวิเวกเป๋นเหตุหื้อเกิดจิตวิเวก คือสงบจิต สงบใจ๋ วันนั้นก็ได้บุญกั๋นเต๋มตี้ ถ้าใจ๋สงบแล้ว ก็อุปธิวิเวกก็จะเกิดขึ้น คือความสงบจากกิเลสทั้งปวง แล้วใจ๋เฮาก็จะตั้งขึ้นมั่นขึ้น เพราะฉะนั้นเฮาจักหันว่า พระพุทธเจ้าไปหันใส่คนเกิด คนแก่ คนเจ็บ คนต๋าย เป๋นเรื่องตี้เดือดร้อนทั้งนั้น เกิดออกมาก็ไห้แล้ว ไห้เยียะหยัง ไห้เปื้อจะต่อสู้โลกแถมไปไปหน้า มันจะเดือดร้อน จะวุ่นวาย จะเซาะว่าหากิ๋น จะศึกษาเล่าเรียน ต้องไห้ไว้ถ้าก่อน บ่มีใผเกิดออกมาละใค่หัว ยิ้มแย้มแจ่มใส ตี้ได้ยินก็มีพระพุทธเจ้าต๋นเดียว เกิดมาย่ำแผ่นดินได้เจ็ดก้าว เฮาจะได้ปราบจุมปูตีบนี้ เอาธรรมะไปประกาศหื้อได้เจ็ดแคว้น เจ็ดต๋ำบลตวยกั๋น ในประเทศอินเดียนี่มันกว้าง เมืองไทยเฮานี่ 20 เมืองก็บ่เต้าอินเดียตี้เดียว เพราะฉะนั้นพระพุทธเจ้าเลยปราบได้เจ็ดตี้ เจ็ดต๋ำบล ถ้าจะว่าเจียงใหม่เฮานี่ก็ได้เจ็ดจังหวัด เหลือกว่านั้นแถม 60 กว่าจังหวัด เหลือกว่านั้นยังบ่ได้ไปเหยียบไปย่ำ บ่ได้เผยแผ่ธรรม อันนี้เป๋นต้น เพราะฉะนั้นพระพุทธเจ้าจึงเกิดความเลื่อมใสในก๋านบวช ไปหันตุ๊เจ้าบวชแล้ว บ่ยุ่งกับหยังสักอย่าง บิณฑบาตมาเสวยเหีย มากิ๋นเหีย ผ้านุ่งผ้าใบก็บ่สะสมไว้ เกิดตี้ใดเป๋นของตี้นั้น สะสมไว้ เป๋นของวัดของวา ได้ตังนอกตังป้างมา ผ้าสบงกา ผ้าเป๋นเครื่องกา เอาเปาะเอาฮอมกั๋นในวัด ต๋นใดถ้าเดือดร้อนเรื่องจีวรนั้นเปิ้นก็มีตุ๊เจ้าตี้คอยดูแลรักษาส่วนรวม เรียกว่าจีวรเภสัชกะ เป๋นผู้แจกผ้าจีวร อาหารก๋านกิ๋นยังเกิดขึ้นในท่ามกลาง บ่เก็บบ่เคลียร์ไว้กิ๋นคนเดียว อันนี้เป๋นลักษณะของนักบวชแต๊ เอามาสู่มาจูกั๋นหมดแล้วก็แล้วไป ถ้าบ่หมดก็เก็บไว้ต่อไปแถม อันนี้บางวัดเปิ้นเป๋นจาอี้ ต๋ามวิถีพุทธ เอาหยังมาตาน หลอดฟืนหลอดไฟเปิ้นเอามาตาน ใผตี้ไหนก็ต๋าม เก็บไว้เป๋นของก๋าง ในศาสนาจะเป๋นอย่างอี้ ในพุทธศาสนาวัดตี้แต๊ อันบางวัดเปิ้นบ่มีอย่างอี้ ใผได้มาก็เก็บไว้หา ของใผของมัน ใค่หื้อใผก็หื้อ บ่ใค่หื้อใผก็เอาฝากเปิ้นขายก็มี อันนี้ยังบ่ถูกต้องเตื้อ ใค่ทำอะหยังก็ทำ ใค่เยียะอะหยังก็เยียะ ลุอำนาจแก่ความอยากตี้เกิดขึ้น ปอออกแม่ออก เฮาจ๋ำเป๋นได้ผ่อได้กอยกั๋นเน่อ นักบวชบ่าเดี่ยวนี้มันนักหลายจ๋ำพวก นุ่งผ้าขาว เตี่ยวขาว เสื้อขาว บ่ขูดหัวก็มี เอาบ่ากำเข้าใส่ ลองผ่อ ลองสังเกตผ่อ มันล่อหาเหยื่อ เกยมีแม่ออกมาอู้หื้อตุ๊ลุงฟัง ไปปะใส่วัดวัดนึ่ง จะวัดวัดก็บ่ใจ้ หยังก็บ่ใจ้ นุ่งจีวรปะ ปะใต้ปะเหนือ คือมันนาบนะ นาบจีวรนุ่ง แม่ออกก็อินดูหันตุ๊เจ้านุ่งจีวรนาบ ซื้อมาตาน ได้แถมวางไปหาแถมบ่มี จีวรตี้ซื้อมาตานบ่นุ่งสักกำ เก็บไว้เหีย แล้วเอาจีวรนาบโมะนาบมะมานุ่ง จ๋นแม่ออกทนบ่ได้ว่า อันนี้มันชุดหากิ๋น หื้อเปิ้นเลื่อมใส หื้อเปิ้นศรัทธา พิจารณาเหียก่อนเน่อ ใผตี้เกยว่าหื้อตุ๊เจ้าอย่างนั้นอย่างนี้ พิจารณาเหียก่อน ถ้ามันบ่ถูกอกบ่ถูกใจ๋ ก็ไปแถมลายอื่น มันมีปะเลอะ สำหรับคนตี้ผิดหวัง มีสุภาษิตบอกว่า หนตางขึ้นดอยสุเตพ บ่ใจ้มีหนตางเดียว จะขึ้นตางใดก็ได้ ขึ้นตางหางดงบ้านฟ่อนปู๊นก็ได้ ขึ้นตางเหนือตางสะเมิงปู๊นไปขึ้นดอยสุเตพก็ได้ บ่ใจ้ว่าหนตางตัดตี้วัดโสดาตี้เดียว ถ้าเฮาจะขึ้น หมายความว่า คนเฮาถ้าพลาดหวังผิดหวังกับพระสงฆ์พระเจ้าต๋นใดต๋นนึ่ง ก็อย่าไปพลาดหวังผิดหวังนัก ต้องพยายาม มีตุ๊เจ้าตี้ดีก็มี ถ้ามันบ่ดีอย่าปะตกปะเสี้ยง ป่านนี้พระพุทธศาสนาบ่ได้เจริญรุ่งเรืองมาตลอดเถิง 2,549 ปี๋ ตี้เจริญรุ่งเรืองมาก็เพราะยังมีตุ๊เจ้าอยู่ มีวัดอยู่ มีพระพุทธรูป มีวิหาร มีกุฏิอยู่ จะไปฟั่งใจ๋หายใจ๋ขาด หื้อพยายามเอาตั๋วของเฮาเนี้ย เข้าไปกับคนอื่น เอื้อเฟื้อเผื่อแผ่กับคนอื่น เมื่อมันเข้ากั๋นบ่ได้ มันก็ไปแถมอย่าง ส่วนมากมันจะเป๋นไปบ่ได้ ตี้เข้ากั๋นบ่ได้ก็เพราะตั๋วเฮานั้นบ่ได้เอาตั๋วเฮาไปพัวพันกับสังคม กับสิ่งแวดล้อม หรือบางทีเฮาบ่ฮู้ เข้าใจ๋บ่ตัน กึ๊ดว่าเป๋นเจื้ออั้น ก็เลยเข้าใจ๋ผิดไปเหียก็มี อย่างมีบางคนได้โทรศัพท์มาหาตุ๊ลุงว่า หันตุ๊เจ้ากับแม่ชีปฏิบัติปัดโป๋กั๋น คือเฮากึ๊ดใจ๋ว่า เปิ้นเยียะหยังบ่ดีบ่ดากับกั๋น เฮาไปกึ๊ดใจ๋คนเดียว ความจริงคนตี้ไปขะลึ่งตึงตั้งหยังกับกั๋นก็มีเปอะเลอะเปอะเต๋อ ไปฟั่งเข้าใจ๋ผิดเตื้อ เปิ้นมีเจตนาดีต่อวัดต่อวา เอาไปเข้าใจ๋ผิดคนเดียวเฮาก็มี หมู่นี้เป๋นต้น ธรรมะข้อนี้ยังบ่จบเตื้อเน่อ จะนำมาเล่าหื้อปี้น้องตังหลายฟังต่อไปแถม คือตั๋วเฮาเนี่ยต้องเอาตั๋วไปคลุกคลีกับจาวบ้านกับจอง อย่าไปว่าบ่อ้อนหาใผ บ่ง้อหาใผ ขอเมตต๋ากับป้อออกแม่ออกปี้น้องตังหลายเต๊อะ จะไปว่าอย่างอั้น ขี้เมี่ยงมันเกิดกับเหล็ก บ่ง้อนบ่งอตึงบ่ได้ บางอย่างเฮาทำคนเดียวเฮาได้ เฮาก็ทำ บางอย่างนี่จ๋ำเป๋นจะต้องอาศัยสิบซาวจาวบ้าน มีหลายหลายละ ผัวต๋ายก็ดี เมียต๋ายก็ดี ลูกต๋ายก็ดี มาไห้ส่อตุ๊ลุงว่าบ่มีใผมาจ้วย ก็เพราะใผมันเถิงตุ๊กอกตุ๊กใจ๋เมื่อลุน ล้าบ่ล้าถ้วยก็ได้ไปจ้างเปิ้นมาล้าง อาหารก๋านกิ๋นบ่มีใผมาจ้วยเยียะจ้วยทำ ต้องไปซื้อของเปิ้นกู้คาบกู้คาบ จ่ายแพงกว่าทำไม เมื่อเฮาเป๋นคนเฮาก๋ายเปิ้นไปก๋ายเปิ้นมา บ่ตั๊กบ่ตอใผ ทำใจ๋หื้อเป๋นสิริมงคลกับตั๋วเหียพ่อง อยู่บ้านใดหื้อเอาไฟบ้านนั้น เข้าเมืองต๋าหลิ่วหื้อหลิ่วต๋าตวย ถ้าบ่มีใผหันเฮาก็เมินเหีย ถ้าเขามาหั้น มันหลิ่วเฮาก็หลิ่วตวยเขาเหีย มันม่วน มันอยู่กับกั๋น กิ๋นกับกั๋นม่วน ขี้เมี่ยงกับเหล็กมันเกิดกับกั๋น หน้าเหาะไปเหาะมา แจ้งบ่แจ้งก็เอารถออกปิดประตูเหีย บ่มีใผเฝ้าบ้านเฝ้าจอง เกิดมีขโมยโจยโจ๋รขึ้น ก็จะนาบโต้ษเปิ้นแต๊เมาะ ความจริงคนมาลักมันบ่เกินห้าคน จะไปนาบโต้ษว่าบ้านนี้ขี้ขโมยขี้ลัก แล้วก็เกิดเป๋นพิษเป๋นภัยกับตั๋ว อยู่กับกั๋น ก็หื้อฮักกั๋น แปงกั๋น จะไปจังกั๋น ในตี้สุดมาคนเฮาอยู่ตี้มีความเสมอกั๋น คือเรียกว่าไตรลักษณ์ คือลักษณะตี้เหมือนกั๋น คนตุ๊กข์มีโอกาสป่วย คนรวยก็มีโอกาสป่วย คนตุ๊กข์ คนจ๋น เป๋นไส้ติ่ง คนรวยก็มีโอกาสเป๋นไส้ติ่งอย่างเดียวกั๋น เมื่อเฮาฮู้ธรรมะอย่างอี้แล้ว เฮาจะอยู่กั๋นมีความสุขบานหวานใจ๋ สบายอกสบายใจ๋ จะไปจังคนนั้น จะไปจังคนนี้ หันหน้าหื้อมาถูกต๋าแง้ว หมอนี้ คือทำใจ๋เหีย เปิ้นก็บ่ถูกต๋าอย่างเฮานะ บ่ใจ้ว่าเฮาคนเดียวบ่ถูกต๋าเปิ้น เปิ้นก็บ่ถูกต๋าเฮา เฮาก็อย่างเดียวกั๋นนะ ถ้าเฮาบ่ถูกใจ๋ เปิ้นก็บ่ถูกใจ๋เฮาอย่างเดียวกั๋น